안녕하세요. 덴마크 완벽난로 서성민입니다. 이번 시간에는 미국 펜실베니아 주립대학 연구소에서 올해 발표한 화목난로 가이드에 대해서 설명드리도록 하겠습니다. 미국과 유럽은 벽난로의 본고장답게 이런 대학교 연구소라든지 아니면 에너지 연구소 같은 비영리 기관에서 올바르고 정확한 화목난로에 대한 정보를 많이 제공하고 있습니다. 미국 같은 경우는 EPA라고 환경보호청에서 화목난로에 대한 승인을 해주고 있습니다. 그리고 영국은 데프라라고 하는 환경식품농무부에서 승인을 내주고 있고요. 그래서 유럽의 각국마다 정부기관에서 화목난로에 대한 심사와 승인을 해주는 제도가 있고요. 유럽은 유럽 전체적으로 에코디자인 컴플라이언트라는 친환경 인증 제도를 시행하고 있습니다. 그런데 우리나라 같은 경우에는 정부에서 심사를 한다든지 승인을 해주는 제도가 전혀 없고요. 마찬가지로 비영리 기관인 연구소나 이런 데서 제공되는 정보도 없습니다. 그러다 보니 고객 여러분이 유튜브나 인터넷을 통해서 접하시는 거의 모든 정보가 영리를 목적으로 하는 화목난로 판매회사가 제공하는 정보가 거의 전부다라고 말씀드릴 수 있습니다. 그러니 판매만을 위한 정보라든지 과장된 정보, 또 왜곡된 정보가 많이 있을 수밖에 없습니다. 그래서 이번 시간에 설명드리는 미국의 비영리 기관인 대학 연구기관에서 발표한 자료를 화목난로의 교과서라고 생각을 하시고 많은 정보를 확인하시기 바랍니다. 이 대학 연구기관에서는 4가지 핵심 요소를 가이드라인으로 제시를 하고 있습니다. 그 중에서도 가장 중요한 게 첫 번째 사항인데요. 고효율의 화목난로를 사용해야 된다 라고 하면서 저효율의 화목난로와 고효율의 화목난로를 그림으로 구조를 보여주고 있습니다. 그러면 먼저 저효율의 화목난로의 구조를 보시도록 하겠습니다. 보시다시피 아주 간단하게 되어 있습니다. 공기를 공급하는 댐퍼가 하나밖에 없고요. 그리고 한 번 태워준 다음에 연통 바깥으로 배출되게 되어 있습니다. 연소 구간이 상당히 짧다는 거죠. 한 번만 태우고 곧바로 배출을 하기 때문에 많은 오염물질이 배출이 된다는 것이고요. 1번 항목을 보시면 실내에 상대적으로 낮은 온도가 직접 화실로 들어가니까 연소 효율을 감소시킨다는 것입니다. 그리고 장작만 한 번만 태우니까 많은 불완전 연소된 가스가 연통으로 배출이 되면서 연통의 차가운 부분에서 많은 연기와 크레소트라고 하는 오염물질을 형성을 한다는 것입니다. 이러한 오염물질이 외부로 배출이 돼서 본인 자신의 집 주변에 있고 이웃에 피해를 미치는 것이고요. 연통에 있다가 역류를 해서 실내 공기마저도 오염을 시키는 것입니다. 그래서 미국의 대학 연구소에서는 이렇게 저효율의 난로를 사용하지 말라라고 권고하고 있고요. 그 다음에 유럽의 에너지 연구소에서는 매년 벽난로 운영 10계명이라는 걸 발표하는데 그 첫 번째가 똑같은 내용입니다. 이 연구기관에서는 뭐라고 하고 있냐면요. 공기를 한 번밖에 공급하지 못하는 댐퍼가 하나밖에 없는 오래된 기술의 난로는 모두 교체하라 라고 권고하고 있습니다. 즉 공기구멍이 하나밖에 없는 저효율의 난로는 모두 교체하라라고 되어 있습니다. 또한 영국의 가디언지를 보게 되면 저효율의 난로에 젖은 장작을 사용하게 되면 사용자와 이웃의 건강에 치명적인 악영향을 미칠 수 있다 라고 경고를 하고 있습니다. 자, 무슨 말씀을 드리고 싶은 거냐면요. 유럽과 미국의 비영리 기관인 에너지 연구소, 그 다음에 언론기관에서는 저효율의 난로, 공기구멍이 하나밖에 없는 난로는 사용하지 말라라고 권고를 하고 있는데 지금 보시는 그림과 같이 생긴 단순한 구조의 난로가 우리 한국에서는 상당히 많이 판매되고 있고요. 또한 비싼 가격에 판매되고 있는 그런 실정입니다. 그러면 고효율의 난로는 어떤 구조로 생겼는지 지금 화면을 보시면 상당히 저효율의 난로에 비해서 복잡하게 생겼습니다. 그리고 공기를 여러 차례 공급을 하죠. 근데 먼저 유심히 보셔야 될 것은 실내의 차가운 공기가 직접 화실로 들어가지 않는다는 것입니다. 먼저 화목난로로 들어간 다음에 일정한 통로를 지나면서 공기가 뜨거워진 상태로 뜨거워진 공기가 화실에 공급되게 되어 있습니다. 그래서 연소 효율이 높아지는 것이고요. 그래서 2번 항목인 연소실에서 1차적인 연소가 된 다음에 3번 항목에서
다시 공기가 공급이 되면서 장작에서 발생하는 가연성 가스가 재차 연소가 되는 것입니다. 그리고 나서도 연통으로 직접 빠져나가지 않는다는 것이죠. 왜냐하면 연소 구간을 길게 만들어 놓은 것입니다. 그래서 연통으로 빠져나가는 부분이 거의 대부분 가려져 있고요. 그래서 4번 항목에서 한 번 더 연소가 된 다음에 그 다음에 연통으로 배출되게 되어 있습니다. 그래서 벽난로, 화목난로에서 가장 중요한 것은 장작이 갖고 있는 에너지를 화실 내에서 모두 뽑아내서 난방으로 전환하는 것이 가장 최고의 성능이라고 말씀드릴 수 있습니다. 그래서 보시면 유럽에서나 미국에서 수입되는 난로들의 대부분이 공기구멍이 하나, 두 개 정도 있습니다. 그런데 간혹 수입되는 난로 중에서도 공기구멍이 댐퍼가 하나밖에 없는 저효율의 난로가 있으니 구조를 꼭 확인하시기 바랍니다. 그리고 저희가 판매하는 덴마크 완벽난로는 지금 고효율의 화목난로가 공기를 2번 공급하게 되어 있는데 저희 완난로는 4번 항목에서 공기를 또 한 번 공급합니다. 공기를 3번 공급하는 것이죠. 그래서 장작을 고체 상태에서 한번 태우고 기체 상태에서 또 한 번 재차 2차 연소를 시키고 끓음이나 미세먼지까지도 3차 연소시켜주는 그런 고성능의 난로라고 말씀드릴 수 있을 것 같습니다. 그리고 이 대학연구소의 자료에 따르면 고효율의 난로는 저효율의 난로에 비해서 장작 소모량을 최대 30% 정도를 절감할 수 있다라고 그렇게 가이드하고 있습니다. 외관은 비슷해 보일지 모르지만 내부 구조가 이렇게 복잡하게 돼 있어야지 장작을 깨끗하게 연소를 시킬 수 있는 것입니다. 그래서 화목난로를 구입 예정인 분들은 꼭 화목난로의 구조가 어떻게 생겼는지를 꼭 확인하시기 바랍니다. 그리고 이 동영상을 보시는 분들 중에 화목난로를 사용하고 계신 분이 계시다면 자기가 사용하는 난로가 저효율의 구조인지 고효율의 구조인지를 꼭 확인하시기 바랍니다. 만약 저효율의 화목난로를 사용하고 계시다면 유럽이나 미국처럼 이런 승인 제도가 있다면 전부 다 교체하라고 권고하는 그런 난로들입니다. 그래서 사용자의 건강과 환경 보호를 위해서 저효율의 난로는 모두 교체하실 것을 권해드립니다. 지금까지 4가지 가이드 사항 중에서 가장 중요한 첫 번째, 고효율의 화목난로를 사용해야 되는 이유에 대해서 설명을 드렸습니다. 나머지 3가지 가이드라인은 이런 고효율의 화목난로를 사용하신다 하더라도 어떻게 사용해야 되는지에 대해서 사용 방법에 대한 가이드 내용입니다. 그 첫 번째는 마른 장작을 사용해야 된다. 두 번째는 화실 온도를 뜨겁게 600도 이상 고온을 유지해야 된다. 세 번째는 불을 굶기지 마라. 산소 공급을 충분히 해줘야 된다라고 하는 것입니다. 근데 이 3가지가 기본적인 상식과 같은 내용입니다. 그리고 장작의 연소 원리인 불의 삼각축을 정확하게 설명을 하고 있습니다. 장작의 연소 원리는 장작, 그 다음에 이 장작을 태워줄 산소, 그 다음에 이 장작을 깨끗하게 태워주기 위해서는 고온의 열, 장작, 산소, 열, 이 3가지가 화학적으로 반응을 일으키는 것을 장작의 연소 원리, 기본적인 원리라고 말하고 있고요. 이 3가지를 명확하게 설명하고 있는 것이 미국 연구소의 이 가이드라인입니다. 그런데 이런 내용이 우리나라에서는 상당히 많이 왜곡이 되어 있습니다. 그래서 얼마만큼 우리나라에서 왜곡이 되어 있는지를 한번 확인하시기 바랍니다. 첫 번째는 마른 장작을 사용해야 된다라는 내용입니다. 미국 연구소에서는 어떻게 지금 가이드하고 있냐면요. 함수율이 20% 미만으로 떨어진 장작은 막 번목했을 때가 함수율이 약 45% 정도 된다고 합니다. 이 함수율이 45% 정도 된 장작보다 이 에너지를 12% 정도 더 많이 배출해낸다는 것입니다. 함수율이 낮으면 낮을수록 이 에너지 발생량이 더 커진다는 것이죠. 근데 잠깐 생각해 보면 마른 장작은 호로록 타고 덜 마른 장작은 좀 늦게 타니까 이게 잘못된 게 아닐까라는 생각을 하실 것도 같습니다. 그런데 어떻게 설명을 하냐면요. 장작이 연소될 때 수분이 다 마르면 그때부터 연소가 됩니다. 그래서 수분을 말리는데 에너지가 낭비되는 것입니다. 그래서 함수율이 높으면 높을수록 이 수분을 말리는데 에너지가 많이 낭비가 되는 것입니다. 그래서 무조건 함수율이 20% 미만으로
말린 나무를 꼭 사용하셔야 되는 것입니다. 두 번째는 화실 온도를 600도 이상 고온을 유지해야 된다는 것입니다. 장작은 230도에서 260도 사이에서 가스가 나옵니다. 그래서 그 가스를 태우기 위해서 또 산소를 공급하게 되면 또 온도가 올라가죠. 근데 기본적으로 필요한 것은 첫 번째, 마른 장작을 사용하셔야 된다는 게 첫 번째 조건. 두 번째 조건은 화실 내에 단열재가 있어야 된다는 것입니다. 화실 내에 단열재가 있어야지 열을 방출하지 않고 화실 내에 가둬둬서 적은 양의 장작으로 빨리 고온을 달성할 수 있는 것입니다. 그리고 화실 온도가 한 450도 정도 되면 이 가스를 연소시키는데 소모되는 산소량도 줄어든다는 것입니다. 또한 화실 온도가 800도 정도 되면 complete combustion, 완전 연소가 되는 온도까지 올라갈 수 있는 것입니다. 그래서 두 번째 조건인 화실에 단열재가 있는지를 꼭 확인해 보셔야 되는 것입니다. 그런데 불행하게도 우리나라에 많이 판매되는 난로들이 공기구멍이 하나밖에 없고 화실 내에 단열재가 없는, 즉 불의 삼각죽, 장작의 연소 원리를 보시면 열을 보존할 수 있는 단열재가 없고 산소를 충분히 공급해 줘야 되는데 한 번밖에 못 해주는 장작의 연소 원리조차도 지켜지지 않는 그러한 단순한 저성능의 난로들이 우리 한국에서 많이 판매되고 있는 것입니다. 그리고 고열을 올리기 위해서는 또 한 가지 조건이 필요합니다. 뭐냐면 화실 내에서 공기 흐름이 천천히 빠져나가야 됩니다. 빨리 빠져나가게 되면 장작을 연소시킬 수 있는 시간이 짧아지기 때문에 그만큼 열 손실이 발생하는 것이고요. 그래서 사용자가 화실 밑에서 올라오는 메인 댐퍼를 닫아 주셔야 되는 것입니다. 그래서 화실의 온도를 고온을 유지하기 위해서는 세 가지 조건, 마른 장작을 사용해야 된다. 그리고 화실 내에 단열재가 있어야 된다. 세 번째, 사용자가 메인 공기 댐퍼를 닫아줘야 된다. 이 세 가지 조건이 충족이 되면 적은 양의 장작으로 빠른 시간 내에 화실의 온도가 고온으로 올라갈 수 있는 것입니다. 세 번째는 불을 굶기지 마라. 산소 공급을 충분히 해줘야 된다라고 하는 내용입니다. 그런데 이 부분이 우리나라에서는 가장 많이 왜곡이 되어 있습니다. 우리나라의 거의 모든 화목난로 회사에서 버닝타임 10시간 아니면 24시간까지 얘기하는 그런 화목난로 회사도 있더라고요. 미국의 대학 연구소에서는 산소 공급을 충분히 해줘야 된다라고 가이드하고 있고요. 유럽의 에너지 연구소에서는 더 명확하게 설명을 하고 있습니다. 공기 공급을 완전히 닫는 것은 나쁜 생각이다 라고 경고를 하고 있습니다. 버닝 타임을 길게 할 목적으로 장작을 많이 놓고 공기구멍을 닫는 것은 추천되지 않는다. 즉 그렇게 하지 말라라고 얘기하고 있는 것입니다. 상식적으로 생각해 보시면 연료인 장작을 많이 놓고 이 연료를 태워줄 산소 공급을 줄여버리는 것입니다. 그러면 온도도 낮게 되는 것이고요. 열출력도 적게 되는 것입니다. 장작이 갖고 있는 에너지는 동일합니다. 그런데 이것을 고온으로 600도 이상 고온으로 연소를 시켜야지 깨끗하게 연소가 되는데, 그래서 3시간 정도면 충분하게 에너지를 전부 다 뽑아낼 수 있는데 이 에너지를 10시간에 걸쳐서 뽑아내려면 온도는 낮게 되는 것이고 열출력 또한 난방이 되는 온도가 아닌 상당히 낮은 온도로 불완전 연소를 하면서 10시간 이상 가는 것입니다. 이 얘기를 다시 말씀을 드리면 버닝타임 10시간이라는 얘기는 사용자가 주무시는 10시간 동안 그 실내에서 화목난로가 불완전 연소하고 있다라고 하는 것입니다. 그래서 유럽과 미국에서는 하지 말라라고 권고를 하고 있는 것이죠. 그래서 제가 우리나라는 판매자 주도 시장에서 많은 정보가 왜곡되고 있다라고 말씀을 드리는 것입니다. 예를 들어서 이렇게 왜곡이 되고 있는 거죠. 난로를 과열시켜 놓고는 화력이 좋다라고 광고를 하고 있고, 장작을 불완전 연소시켜 놓고는 버닝 타임이 길다라고 광고를 하고 있는 것입니다. 이것은 판매만을 위한 정보, 즉 영리를 목적으로 하는 판매 회사가 제공하는 정보일 수밖에 없습니다. 그래서 우리나라 고객께서는 유럽의 비영리 기관인 대학의 연구소나 유럽의 에너지 연구소 같은 비영리 기관에서 발표하는 정보를 화목난로의 교과서라고 생각하시면서 이런 내용들을 많이 숙지하시기 바랍니다. 이상으로 펜실베니아 주립대학 연구소에서 발표한 화목난로 가이드 내용을 다 설명을 드렸는데, 다시 한번 종합해서 설명을 드리면 가장 중요한 것은 지금 보신 화면에 나와 있는 구조처럼 고효율의
화목난로를 사용하는 것이 가장 중요하고요. 그 다음에 사용하시는 방법은 꼭 함수율이 20% 미만으로 말린 마른 장작을 사용하셔야 되는 것. 그리고 두 번째가 화실 온도를 600도 이상 고온을 유지하셔야 됩니다. 그리고 산소는 충분하게 공급을 해서 불완전 연소가 되지 않도록 그렇게 화목난로를 운영하는 것을 권고해 드리고 있습니다. 그리고 마지막으로 설명드릴 내용은 단독주택, 전원주택에서 꼭 필요한 장비를 하나를 꼽는다면 고성능의 화목난로입니다. 유럽과 미국은 대부분의 단독주택에 거주를 하는데요. 이 단독주택에 사시는 분의 약 50% 가까이가 이 화목난로를 주난방으로 하고 있습니다. 우리나라 통계청의 자료나 대학원 연구 논문을 보면 단독주택이 아파트에 비해서 1.8배의 난방비를 더 사용한다라고 되어 있고요. 바닥 난방에 비해서 실내 온도를 같은 온도를 올리는데 공기를 직접 난방하면 에너지를 5분의 1만 사용해도 같은 온도가 된다는 것입니다. 그리고 시간은 공기를 난방을 하게 되면 15분밖에 안 걸리는데 바닥 난방을 하게 되면 6시간이 걸린다는 것입니다. 그래서 우리나라도 마찬가지로 단독주택이나 전원주택에서는 바닥 난방이 아닌 공기를 직접 난방하면서 저렴한 장작을 사용하는 이 화목난로를 주난방으로 할 것을 권해드립니다. 특히 이제는 바닥난방에서 사용하는 에너지 가격이 폭등을 했습니다. 사람이 정제해 놓은 화석연료의 에너지 가격은 계속적으로 폭등을 할 걸로 예상이 되고 있기 때문에 전원주택에서는 고성능 화목난로를 주난방으로 하실 것을 권해드립니다. 그리고 이 화목난로는 난방만을 위해서 있는 것은 아니죠. 전원주택에서만 즐길 수 있는 여유, 낭만, 불멍, 이 모든 것을 할 수 있는 가장 유일한 아이템이라고 말씀드릴 수 있고 전원주택에서 꼭 필요한 그런 아이템이라고 말씀드릴 수 있을 것 같습니다. 이상 긴 시간 제가 여러 말씀을 드렸는데 끝까지 시청해 주셔서 감사합니다.